청개구리 옛날 어느 강가 작은 마을에 부모님 말씀도 안 듣고 뭐든지 반대로만 하는 청개구리 한 마리가 살고 있었어. 어느 날에는 엄마 청개구리가 아들 청개구리에게 노래를 가르쳤단다. 자 아들아 따라해보렴. 개굴개굴 개굴개굴 굴개굴개 굴개굴개 엄마 청개구리가 깜짝 놀라며 말했어. 얘야 그렇게 하는 게 아니지. 다시 해보렴. 개굴개굴 개굴개굴 싫어요 싫어. 나는 굴개굴개 할래요. 굴개굴개 굴개굴개 엄마 청개구리는 한숨을 쉬었어. 장난기 가득한 아들 청개구리는 엄마가 시키는 건 뭐든 반대로 했어. 엄마가 얘야 이리로 오렴 하면 굴개굴개 저리로 가야지 하고 엄마가 엄마가 얘야 그만 자자 하면 굴개굴개 얼른 일어나야지 했단다. 엄마가 숲에는 뱀이 많으니까 내과에서 놀아라 라고 말씀하시면 숲에서 놀고 올게요 하면 엄마 말씀이 끝나기가 무섭게 아들 청개구리는 숲으로 폴짝 뛰어들었지. 엄마 청개구리는 아들 걱정에 한숨이 그칠 날이 없었지. 어느 날은 엄마 청개구리가 아들 청개구리 손을 꼭 잡고 단단히 일러주었어. 멀리 가지 말고 집 근처에서 놀아야 해. 지금 황새가 자주 온단다. 황새한테 물려가면 큰일 나. 이번만큼은 엄마 말을 꼭 들어야 한다. 알았어요, 엄마. 아들 청개구리는 거짓 대답만 쉽게 하고는 밖으로 나갔지. 굴개굴개 오늘은 멀리까지 나가볼까? 아들 청개구리는 신나게 노래 부르며 멀리 깊은 숲까지 나갔단다. 점심 먹을 시간이 지나도 아들 청개구리가 집으로 돌아오지 않자 엄마는 걱정이 되기 시작했어. 무슨 일이 생겼나? 엄마 청개구리는 불안해졌어. 벌떡 일어나 아들 청개구리를 찾아 나섰지. 저만치 아들 청개구리가 물풀 사이를 풀짝풀짝 뛰는 게 보였어. 그런데 이를 어째? 엄마 청개구리가 말했던 그 커다란 황새가 긴부리를 딱딱거리며 아들 청개구리를 잡아먹으려 가만가만 다가가는 거야. 엄마 청개구리가 크게 소리쳤어. 얘야! 위험해! 그 소리에 황새도 놀라 자리에 우뚝 서서 두리번거렸어. 그 사이 엄마 청개구리는 아들 청개구리를 데리고 재빨리 도망쳤어. 살았다! 살았다! 엄마 다리에서 피가 나요! 네가 무사하니 됐어. 이쯤 다친 것은 괜찮단다. 엄마 청개구리는 아들 청개구리를 데리고 급하게 도망치다 그만 돌의 무릎을 세게 부딪혔지 뭐야. 시간이 갈수록 엄마 청개구리의 무릎은 더 심하게 부었어. 더 이상 걷지를 못하겠어. 이렇게 누워만 있어야 하다니. 오랫동안 누워 있었지만 엄마 청개구리의 몸은 낫지를 않았고 몸은 더욱 약해져만 갔지. 약해진 엄마 청개구리는 결국 큰 병을 얻고 말았어. 병이 깊어지자 엄마 청개구리는 걱정이 되었어. 내가 죽고 난 후에 나를 산에 묻어달라 하면 저 아이는 내 가에 묻을 텐데. 어느 날 엄마 청개구리는 아들 청개구리에게 힘겹게 말했어. 아들 청개구리는 눈물을 훌쩍거리며 고개를 끄덕였어. 엄마, 이젠 엄마 말씀 잘 들을게요. 개굴개굴, 개굴개굴. 장대비가 주룩주룩 내리는 날 엄마 청개구리는 눈을 감았단다. 아들 청개구리는 울면서 생각했어. 내가 말을 듣지 않아서 엄마가 돌아가신 거야. 마지막 부탁을 꼭 들어드릴 거야. 그러고는 엄마 청개구리를 내 가에 묻어드렸어. 아들 청개구리는 하늘에서 내리는 장대비에 휩쓸려 엄마의 무덤에 떠내려갈까 봐 걱정되었단다. 결국 비가 그칠 때까지 내 가를 떠나지 못했어. 그 후로도 비 오는 날만 되면 아들 청개구리는 걱정이 앞서기 시작했단다. 엄마 무덤에 떠내려가면 어떡하지? 개굴개굴개굴개굴개굴개굴개굴 지금도 비 오는 날 내 가에 나가보면 어디선가 개굴개굴 울음소리가 들려. 이 울음소리는 엄마를 걱정하는 아들 청개구리의 슬픈 울음소리이기도 하고 엄마 말씀을 듣지 않았던 아들 청개구리의 후회하는 울음소리이기도 해.